สนายิ่งใหญ่ของชนชาวไทย พระพุทธบาทจำลองของพระสัมมา องค์พระศาสดาพุทธบูชากราบไหว้ องค์พระเจ้าฝางอุดมศิลป์ ผู้สร้างสรรค์มานานไกล นามอุดมก้องไป สมในฉายา ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธรรมสาขาหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธรรมสาขาหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้องศรัทธา สาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันอาทิตย์ตี้ 6 เดือนกรกฎาคม พุทธศักราช 2568 July 2025 ตรงกับเดือน 8 ใต้ เดือน 10 เหนือ ขึ้น 11 ค่ำ ปี๋มะเส็งงูเล็ก วันนี้อากาศท้องถิ่นก็ปลอดโปร่งแจ่มใสดี หลังจากตี้ตะวานี่ก็ฝนตกลงมานะญาติโยม ฝนตกลงมาเป๋นทรายเป๋นเครือ ตะวาวันตี้ 5 วันเสาร์ บ่ได้มาออกรายการสดกับญาติโยม ได้เดินทางไปร่วมทำบุญ ณ ตี้ปุ้น เจียงของ ในงานฉลองพัด ไปเถิงปุ้นละใก้เจียงของก็กลับมา ฉันเพลในรถแล้วก็กลับมา และตอนค่ำก็ขึ้นไปร่วมอบรมสมโภชพุทธาภิเษกพระพุทธรูป ณ ตี้พำนักสงฆ์บ้านนอแล ซึ่งมี หลวงพ่อพระธรรมวชิระเมธี เจ้าคณะภาค 1 กรุงเทพฯ มาเป๋นประธานฝ่ายบรรพชิต พร้อมด้วยศรัทธาญาติโยมก็ได้ร่วมกั๋น กลับขึ้นมาเถิงวัดก็ประมาณสักเกือบจะ 22 นาฬิกา 10 โมงเมื่อคืนน่ะ 10 โมงเมื่อคืนนะ ก็นอนหลับพักผ่อน ฝนก็ตกลงมาเมื่อคืนซิๆ เช่นเดียวกั๋น บ้านเฮามีฝนตกฝนซึง ต่างประเทศก็มีเหมือนกั๋นเน่อ ญาติโยม ประเทศอเมริกา ตี้รัฐเท็กซัสเนี่ย มีผู้คนถูกพายุฝนตกอย่างขนาดนัก น้ำท่วมน้ำหลาก ทำหื้อคนเสียชีวิตไปประมาณ 10 กว่าคนนะ เนี่ย เปิ้นก็รุนแรง บ้านเปิ้นก็รุนแรง เพราะว่าเฮาอยู่โลกใบเดียวกั๋น ใจ๊ผืนแผ่นเดียวกั๋นในโลกเนี่ย ความวิปริตของสภาพอากาศมันเปลี่ยนแปลงไป บางประเทศนี่จะต้องรับภัยพิบัติ คือภูเขาไฟอะ ญาติโยมนะ ภูเขาไฟระเบิดครุกุ่น ต้องหนี ต้องหนีอย่างซุกซนนะ เพราะว่ามีภูเขาไฟพ่นลาวาออกมาเนี่ย เป๋นไฟออกมาท่วมตี้ท่วมแห่งท่วมหน แล้วก็ลุกลามเผาไหม้บ้านของประชาชนทั่วไป โลกเฮานี่ยังบ่เย็นเท่าตี้ควรนะ ยังบ่เย็นเท่าตี้ควรนะ ญาติโยม มันมีดินน้ำลมไฟแปรปรวนอยู่ตลอดเวลา ดินน้ำลมไฟนี่คือธาตุสี่ ธาตุดิน ธาตุน้ำ ธาตุไฟ ธาตุลม เพิ่มมาอากาศธาตุ อากาศธาตุ วิญญาณธาตุ ธาตุสี่ ดินน้ำลมไฟ อยู่ตังนอกในต๋นตั๋วเฮา ทีนี้ก็มาย้อนดูตั๋วเฮานี่ก็มีดินน้ำลมไฟเช่นเดียวกั๋น ธาตุดินคือธาตุดินคือธาตุของแข็งตังหมดในต๋นตั๋วเฮา ตั้งแต่ผม ขน เล็บ ฟัน หนัง เนื้อ เอ็น กระดูก เยื่อในกระดูก ม้าม หัวใจ๋ ตับ พังผืด ไส้ใหญ่ ไส้น้อย อาหารใหม่ อาหารเก่า เหล่านี้เป๋นธาตุดินนะ เป๋นปฐวีธาตุ ของแข็งตังหมดในต๋นตั๋วเฮา ธาตุน้ำเรียกว่าอาโปธาตุ คือของเหลวตังหมดในต๋นตั๋วเฮานี่ก็มีตั้งแต่ดี เสลด หนอง เลือด เหงื่อ มันข้น เปลวมัน น้ำลาย น้ำมูตร ไขข้อมด เหล่านี้เป๋นอาโปธาตุ คือธาตุน้ำ และในต๋นตั๋วเฮานี่ก็มีธาตุลม ธาตุลมนะ ตางนอกก็มีธาตุลม ในต๋นตั๋วเฮาก็มีธาตุลม ลมพัดขึ้นเบื้องบน ลมพัดลงเบื้องต่ำ ลมในท้อง ลมในไส้ ลมพัดไปต๋ามตั๋ว ลมหายใจ๋ เรียกว่าเป๋นวาโยธาตุ คือธาตุลม และธาตุสำคัญแหมธาตุนึ่งในต๋นตั๋วเฮาคือธาตุไฟ ไฟยังกายให้อบอุ่น ไฟยังกายให้กระวนกระวาย ไฟตี้เผาอาหารให้ย่อย นี่ต๋นตั๋วเฮาก็มีธาตุไฟ ธาตุไฟนี่ถ้ามันอ่อนนะญาติโยมนะ มันอ่อน ธาตุไฟอ่อน เฮากลืนกิ๋นอาหารลงไปในต๊องเนี่ย มันบ่ใค่ย่อยง่าย มันอืด มันอืดนะ ธาตุไฟอ่อน เพราะฉะนั้นธาตุสี่เนี่ย เฮาก็ต้องดูแลผ่อกอย ธาตุสี่ ดิน น้ำ ลม ไฟ อันนี้เป๋นส่วนของร่างก๋าย ส่วนของจิตใจ๋ จิตใจ๋ ร่างก๋ายกับจิตใจ๋นี่มันอยู่ตวยกั๋นในต๋นตั๋วคนเฮา จิตใจ๋ซึ่งประกอบโดยความรู้สึกนึกคิด เป๋นเวทนา ความปอใจ๋ไม่ปอใจ๋ ทุกขเวทนา สุขเวทนา เนี่ย จิตใจ๋เฮาเนี่ยนะ มันจะกวัดแกว่งอยู่ตลอดเวลา สัญญา จิตใจ๋เฮานี่มีความจ๋ำนะ มันจ๋ำ มันเมม มันจ๋ำอย่างตั้งแต่เล็กแต่น้อย ตั้งแต่เฮาเป๋นละเอกละอ่อนมาจ๋นเถิงปัจจุบันนี่มีสัญญา สัญญามีความจ๋ำ สังขาร ใจ๋เฮานี่มันมีก๋านปรุงแต่ง เนี่ย ปรุงแต่งกึ๊ดอยู่ตลอดเวลา เดี๋ยวกึ๊ดดี เดี๋ยวกึ๊ดร้าย กึ๊ดชั่ว กึ๊ดดีหยัง ได้ปะได้ปบสัมผัสหยังก็กึ๊ด นะ มันปรุงแต่ง ใจ๋นี่ปรุงแต่ง แล้วก็สุดท้าย ใจ๋เฮาเนี่ยมันมีวิญญาณนะ วิญญาณ วิญญาณคือความฮู้แจ้ง ฮู้แจ้ง ทะลุปุโป่ง ฮู้แจ้งเถิงรากฐานตี้ได้สัมผัสฮู้ ใจ๋ประกอบด้วยเวทนา สัญญา สังขาร และวิญญาณ เหมือนกั๋นหมด ญาติโยม เหมือนกั๋นหมด คนเฮาทุกคนเกิดมาเหมือนกั๋นหมด บ่ว่าป้อจายแม่ญิง บ่ว่าผู้เฒ่าผู้แก่ ป้อแม่ศรัทธา อุบาสกอุบาสิกา มีจิตใจ๋เหมือนกั๋นหมด ร่างกายกับจิตใจ๋เนี่ย เปิ้นบอกว่ามีรูปกับนาม รูปก็คือธาตุสี่ ดิน น้ำ ลม ไฟ นามก็คือใจ๋ ใจ๋เนี่ยบ่มีความตี้จะมองหันได้ แต่มันเกิดความฮู้สึก ฮู้สึกดี ฮู้สึกได้ หรือสุขสัมผัสเรื่องต่างๆ กายกับใจ๋นี่จะต้องมาฝึกฝนอบรม ญาติโยมนะ เฮาจะไปป่อยปละละเลยไป บ่ดูแลผ่อกอย บ่สร้างสมคุณงามความดี มันก็คือร่างกายจิตใจ๋นะสะเปะสะปะ อะหยังก็เอาเปิ้นว่า ตวยก้นเปิ้น เหมือนกับสำลี เหมือนกับนุ่น หน่วยงิ้ว เป๋นนุ่น เป๋นสำลี ปั๊ดอยู่บนก๋างอากาศ ถูกลมปั๊ดปี๋ไปปั๊ดปี๋มา ปั๊ดไปนั่นปั๊ดไปนี่ ถ้าบ่มีหยังบังคับ บ่มีหยังฝึกหัด มันก็จะทำหื้อตกใต้อำนาจของความโลภ ความโกรธ ความหลง หรือบางทีเฮาก็เปรียบว่าร่างกายจิตใจ๋เหมือนกับเรือ เรือตี้อยู่ ฟายอยู่ใน เฮาพายเรืออยู่ในก๋างทะเลน่ะ ญาติโยม เฮาบ่มีไม้พาย บ่มีตี้ขอบตี้ตึก ป่อยหื้อลมทะเลปั๊ดปี๋ ปั๊ดคุยไปตี้หั้นตี้นี่ต๋ามยถากรรม ด้วยเหตุเนี้ยญาติโยมท่านสาธุชน องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเรา พระองค์ได้ฮู้แจ้งเห็นจริง ได้ตรัสรู้ธรรม ได้เห็นว่ามนุษย์ชาติเกิดมาในโลกเนี่ยทุกคนเนี่ย มีความทุกข์มีปัญหา เมื่อมีความทุกข์มีปัญหาแล้วก็พระองค์ทรงวางหลักจากธรรมะ จากธรรมชาติ ทรงค้นคว้าหาความจริงนะญาติโยม ความจริงว่าปัญหาทุกข์ตังหลายตี้มันเกิดขึ้นเนี่ย มันเกิดขึ้นในจุดใดจุดนึ่ง พระองค์ก็ทำหื้อฮู้หนตางตี้จะไปดับทุกข์ในจุดนั้น เรียกว่าตางมรรคมีองค์แปด มีความเห็นตี้ถูกต้อง มีก๋านดำริตี้ถูกต้อง มีก๋านทำงานตี้ถูกต้อง ศีล สมาธิ ปัญญาเนี่ยอย่างถูกต้อง แล้วก็ไปดับตุ๊กข์เกิดเหตุนั้น แล้วก็เอามาใจ๊ในชีวิตประจ๋ำวันของคนเฮา บ่หื้อมันตุ๊กข์ครอบงำจิตใจ๋ บางคนเนี่ย โอ้ ตุ๊กข์อกตุ๊กข์ใจ๋ ตุ๊กข์ก๋าย ตุ๊กข์หยัง บางคนหัวบ่ได้เข้าฮ่มอะ ตุ๊กข์ก๋าย ไปบ่ปอตุ๊กข์ใจ๋แหม ญาติโยมนะ โอ้ นี่ เพราะฉะนั้นเปิ้นหื้อเฮาหาสรณะ หาตี้เปิ้ง สรณะตี้เปิ้งของเราก็คือหลักธรรมกำสอนในตางพระพุทธศาสนา ถ้าเฮามาบวชเป๋นพระเป๋นเณร เป๋นเณรเปิ้นก็จะหื้อเริ่มเฮียนละ เฮียนนักธรรมตรี นักธรรมโท นักธรรมเอก หลักธรรมต่างๆ เพื่อจะได้นำมาใจ๊ในชีวิตประจ๋ำวัน ถ้าเฮาบ่ได้เฮียนหลักธรรม เฮาก็ไปปฏิบัติอะ ญาติโยม ปฏิบัติปัดโป๋ ไหว้พระสวดมนต์ เจริญสมาธิภาวนา เดินจงกรม อย่างยกตั๋วอย่างเช่น อย่างทุกวันเสาร์นี่นะ ทุกวันเสาร์ วันเสาร์ตะวานี่หลวงพ่อบ่ได้อยู่ เมื่อหลวงพ่อบ่ได้อยู่ก็ได้สั่งพระสั่งเณร เจิญญาติโยมสาธุชน ไหว้พระสวดมนต์ประจ๋ำวันเสาร์ ทุกวันเสาร์ 9 โมงเถิง 11 โมงเกิ่ง ญาติโยม เฮาไหว้พระแล้วก็เข้าไปเฝ้าพระพุทธเจ้านะ สรรเสริญพุทธคุณ ธรรมคุณ สังฆคุณ ตะวานี่ก็มีญาติโยมมาร่วมกั๋นพอสมควร ทางวัดก็บริการนะ บริการให้ญาติโยมได้สุขก๋ายสุขใจ๋ ก็นำสำรับกับข้าวของกิ๋นของ แก่ท่านทั้งหลาย อย่างต่างๆ ก็มาบริการ แต่ว่าแม่ครัวก็ทำบริการต้มจืดเนาะ ต้มจืดเลี้ยง น้ำพริกโซ้เลี้ยง แล้วก็มีอาหารหวาน คือต้มฟักทอง หรือว่าฟักทองฟักแก้วเนี่ย ต้มจืดนี่ก็เหมือนกั๋น ญาติโยมนะ ต้มจืดร้อน ใส่งุ่น ใส่เห็ด ใส่หยังนี่นะ มันก็ต้องจ้างเยียะจ้างทำอะ เถิงจะอร็ดอร่อย ถ้ามันจืดแต๊ๆ มันจ๋างแจ๊ะแพะนี่ก็บ่ลำ มันก็ต้องใส่รสชาติ ใส่หยังนะ ชีวิตก็เหมือนกั๋น ญาติโยม ชีวิตของคนเฮาก็จะต้องมีรสชาติ รสชาติเปิ้นพ่องเฮาพ่อง กิเลสในตั๋วเฮานี่ยังบ่หมดบ่เสี้ยงเตื้อ ก็ยังมีความยินดีอยากได้ต้องก๋านอยู่ แต่ว่าเฮาจะเยียะอย่างใด บ่ตกเป๋นทาสของความโลภ ความโกรธ และความหลงเนี่ย ญาติโยม สิ่งสำคัญนะ เฮาบ่ได้ตกเป๋นทาสของความขี้โลภ ความขี้โกรธ ความขี้หลง ความทุกข์ก็บ่เกาะกิ๋นใจ๋เฮามากนักจ๋นเกินไป เพราะฉะนั้นเป้าหมายในตางพระพุทธศาสนา พระพุทธเจ้าได้ตรัสพระธรรมเตสนา ว่าขอหื้อเฮามีความสุขก๋ายและสุขใจ๋ นี่เป้าหมายสูงสุด สุขก๋าย ก๋ายเฮานี่ก็ปราศจากทุกข์โรคภัยไข้เจ็บปวดต่างๆ นะ ตี้เฮาไปนอนจองนอนวัดเนี่ย เฮาก็ไปพักผ่อน ญาติโยม คืนนึ่งสองคืนนี่ ไปนอนจองนอนวัด เกิดความสงัดสงบตางก๋าย ไหว้พระสวดมนต์ นั่งกรรมฐานตวยกั๋น นี่คือความสุขก๋าย และสุขใจ๋ สุขใจ๋นี่ก็คือใจ๋นิ่มสงบ เย็นเยือกเย็น จะไปเอาหยังมากุ้มรุมสุมจิตใจ๋ จะไปเครียด ญาติโยม เอา จะไปเครียด บางคนเครียดเรื่องนั้นเรื่องนี้ เอามาสุมกุ้มรุมจิตใจ๋ บางคนเยียะหยังบ่จ้าง ปากสั่นดิดดิดดิด บางคนต๋ามนแกวด ตี๋นสั่นมือสั่น เพราะความโกรธ ความบ่ปอใจ๋กับคนนั้นคนนี้พ่อง ความบ่ปอใจ๋กับสัตว์สิ่งหิ่งห้อยต่างๆ อยู่ในบ้านในจองเฮา ความบ่ปอใจ๋ต๋ามสภาพสิ่งแวดล้อม บางคนนี่เก็บอารมณ์ตั๋วบ่อยู่นะญาติโยม แจ้งเน่อ แจ้งฝนน่ะ แจ้งฟ้า แจ้งอากาศ โต้ ปวดโต้ แจ้งฝนไปแจ้งได้ใด มันเป๋นธรรมชาติ มันจะตก ไปห้ามฝน ห้ามบ่ได้ญาติโยม ห้ามฝนบ่หื้อตก ห้ามแม่มารบ่หื้อเกิดนี่บ่ได้ บ่ต้องไปห้าม แจ้งฝน ฝนตกหลายวัน ถ้าฝนบ่ตก แดดออกหลายวันก็แจ้งแดดนะ แจ้งแดด แจ้งแสงอาทิตย์นะ มันยังมาฮ้อนอบอ้าวนะ แจ้งฝน แจ้งฟ้า แจ้งอากาศ รำคาญทุกอย่าง ตี้รำคาญนั้นก็เพราะตั๋วเฮาบ่ปรับหรอก ตั๋วเฮาบ่ปรับเข้ากับสิ่งแวดล้อม สิ่งแวดล้อมนี่สำคัญนะ ญาติโยมต้องปรับตั๋ว ปรับตั๋วอยู่กับคน อยู่กับมนุษย์ อยู่กับสัตว์ เฮาก็ปรับตั๋ว อันนี้ก็อย่างสัตว์ก็เหมือนกั๋น ญาติโยม สัตว์ตังหลายตื่นขึ้นมามันก็ทำหน้าตี้ นกหนูอะหยังต่างๆ ทำหน้าตี้ เสียงเจ๊า เจ๊า เจ๊า หลวงพ่อเลี้ยงไก่ไว้ในกรงใหญ่นะ กรงใหญ่ใก้กุฏิเนี่ย ญาติโยม พอเถิงตี 4 เนี่ยมันขัน ขันรอบนึ่ง ตี 4 เกิ่งแล้วไก่ขันเลย มันฮู้จักหน้าตี้ ไก่ขันเลย 5 โมงนี่ก็ลุกละ มันตื่นบอกว่าเถิงเวลาแล้วเน่อ ท่านเจ้าพระสงฆ์องค์เณร เถิงเวลาตื่นมาสร้างคุณงามความดี ไหว้พระสวดมนต์ละ นี่ เฮาก็เลี้ยงไก่หื้อขัน เลี้ยงไก่หื้อขัน มันก็อยู่ในกรง เฮาก็เอาข้าวหยังหื้อมันกิ๋น ไก่แจ้ ญาติโยม ไก่แจ้ บ่ใจ้ไก่จนไก่หยังนะ เลี้ยงเพลิดเพลิน ก๋างวันเตี้ยงวันมันก็ขันบอกเวลา นี่ไก่ ไก่ตี้เลี้ยง และสิ่งตี้บ่เลี้ยงก็คือนกนะ นก ตี้ข้างกุฏิหลวงป้อนี่ก็เอากล้วย เอากล้วยมาไว้ กล้วยดิบสัก 2-3 วันมันก็สุก สุกก็นกตี้มากิ๋นคือนก นกปิ๊ดจาริว นกกิ๊ดนะ นกกิ๊ด แล้วก็นกเอี้ยงดำ นกเอี้ยงดำ และแถมไปด้วยจ่อน จ่อนข้างลาย จ่อนหางปุ๊ เฮาลักส่องมัน เฮาอยู่ในกุฏิเนี่ย มันเป๋นกระจกมืด ลักส่องมัน กว่ามันจะมากิ๋นเนี่ย ปะโต้ มันกั๋วคนนะ มันกั๋วคนจะทำร้ายมัน ผ่อนั่นผ่อนี่ ก็โยกหัวมัน มันกิ๋น กิ๋นตวย ระวังคนตวย คนนี่ มันกั๋วแต๊ๆ นะ กั๋วมนุษย์ กั๋วคนเนี่ย อันนี้ แล้วก็นกแหมประเภทนึ่ง คือนกเขา นกเขานี่ก็เอาใจ๊ข้าวสารนะ วันนึ่งเกือบจะเกิ่งลิตรอะ ญาติโยม ข้าวสารธรรมดาเนี่ยนะ ข้าวเจ้า ข้าวนึ่ง ตี้มาปลอมกิ๋นกับนกเขาก็คือนกกอแก่ นกพิราบ บ่าเดี่ยวนี้มานักละ บ่ฮู้มันไปจวนกั๋นมา เฮ้ย มันไปจวนกั๋นมา เอาไปกิ๋นข้าวตี้วัดพระพุทธบาทอุดมเนาะ เมื่อเจ๊าเปิ้นเลี้ยงเน่อ เปิ้นเลี้ยง เปิ้นบ่เยียะหยังเฮาเฮ้ย มันจวนกั๋นมาพึกๆ กิ๋น กิ๋นแล้วก็ไป กิ๋นแล้วก็ไป หมดข้าวหมดหยังแล้วก็ไปอยู่ของใผของมัน นกเขาบ่ไปไก๋ อยู่ต๋ามต้นไม้สูงๆ นะ วัดพระบาทอุดมนี่มีต้นไม้สูง มันก็ขันหื้อฟัง ขันกุ๊กเดียวสองกุ๊ก ขันเป๋นลิ่ว ลิ่วตัน ลิ่วตัน เฮาบ่ต้องไปเลี้ยงในกรงอะ ญาติโยม นกเฮาเอาไปเลี้ยงในกรง อินดูมันเน่อ ต๊อกยอก ต๊อกยอก ญาติโยม หื้อเอาไปปล่อยอะเน่อ บ่ต้องไปเลี้ยงในกรง เหมือนกับเฮาได้กิ๋นสะป๊ะ แต่เปิ้นบ่หื้อไปไหนเนี่ย นกอยู่ในกรงทอง นกอยู่ในกรงทอง ทุกข์ยากลำบาก นกอยู่ฮำป๋นป่าไม้ ฮำป๋นอยู่นอกป่าไม้ ดีกว่านกอยู่ในกรงทองว่ะ ญาติโยม มันฮำฟ้าฮำแดดฮำฝนอยู่ในป่าไม้ มันดีกว่าอยู่ในกรงทอง มันกรงมันเป๋นทองแต๊ แต่มันบ่ได้ไปไหนนะ ยอกแยก ยอกแยก บ่ต้องไปเลี้ยงละ ญาติโยม เอาไปปล่อยเน่อ เอาไปปล่อย ปล่อยเคราะห์ ปล่อยน้ำ เอาน้ำส้มป่อยสระสงสระเก๊าดำหัว ปล่อยนก ถ้ามันคุ้นมันเคย มันไปเซาะกิ๋น บ่จ้าง มันก็อยู่ใก้วัดเฮา ใก้บ้านเฮาน่ะนะ เฮาก็เอากล้วยพ่อง เอาข้าวสุกข้าวสาร อะหยังอ้อยหื้อมันกิ๋น เนี่ย คือเมตตาต่อสรรพสัตว์ตังหลาย เฮาบ่ได้อยู่คนเดียวนะ ในโลกเนี่ยนะ เฮาเมตตาต่อสรรพสัตว์ตังหลาย ญาติโยมในบ้าน มีมะละกอบ่ากล้วยเต้ดสุกเนี่ย บ่ต้องไปสิมันนะ ปล่อยมันสุกขำต้น นก กิดนะ นกกิด นกหัวจอกเนี่ย มันมาฮ้องกั๋นมาเจ๊า มันมากิ๋นม่วน ม่วน นกกิด นกเอี้ยง นกอย่างต่างๆ อันนี้เป๋นธรรมชาติ ธรรมชาติเนี่ยจะฟื้นฟูสภาพจิตใจ๋เฮาเนี่ย อบอุ่นแจ่มใส จิตใจ๋เฮาก็จะบ่ได้เหี้ยมได้เกรียม สัตว์ทุกตั๋วรักตั๋วกั๋วต๋ายเน่อ ญาติโยม รักตั๋วกั๋วต๋าย เฮาไปใก้มัน มันบินพื้ มันก็วิ่งหนี วิ่งหนี มันรักตั๋วกั๋วต๋าย เหมือนกับคนเฮาก็เหมือนกั๋น เอาชีวิตเปิ้นมาเป๋นชีวิตเฮา เฮาก็รักตั๋วกั๋วต๋ายเหมือนกั๋นแหละ ญาติโยม อยู่ตวยกั๋นแบบมีเมตตาธรรม มีความรักใคร่ มีความกรุณาสงสาร ในสัตว์โลกตี้อยู่เดียวกั๋น อันนี้ฝากไว้ วันนี้ต้องขอขอบคุณกับแม่แก้วลูน ไซตระกูล แม่แก้วลูน ไซตระกูล ตะวาก็มาตี้วัด มาทำบุญ ว่าฮอมหลวงป้อจ้วยแป๋งโฮงก๋องหลวง นะ โฮงก๋องหลวง เป๋นก๋านตั้งต้นตี้จะเฮาสร้างโฮงก๋องหลวง แม่แก้วลูน ไซตระกูล บ้านหนองเยาใต้ ฮอม 1,000 บาทเน่อ โมทนาสาธุ แล้วก็ลูกหลานแม่แก้วลูนมีนายเอกนัท นางสาวอัญชลี ไซตระกูล เด็กชายอัฐกร ไซตระกูล ฮอมแหม 300 บาท โมทนาสาธุ แล้วก็ตี้แป๋งโฮงก๋องหลวงนี่ บ่ใจ้ก๋องหลวงอย่างเดียว ญาติโยม เฮาเอาก๋องหลวง พระเณรก็ได้เอาออกจากตี้ละ ออกจากตี้มาโชว์ไว้ก่อน แต่ยังบ่ได้หุ้มหนัง ยังบ่ได้จั๊กหนังเตื้อ มันก็ต้องใจ๊เงินหลายนักอยู่ แต่โฮงนี่ใก้จะเสร็จละ จะได้ทาสีทาหยัง หุ้มเหล็กหุ้มหยังได้ไว้ ปิดเปิดออกเป๋นเวลา ใจ๊งบประมาณ ประมาณแสนกว่าบาทนะ ญาติโยมนะ ทั้งจะแป๋งก๋องใหม่ ทั้งจะมุงหลังคาหยังต่างๆ ประมาณ 150,000 บาท ก็เชิญชวนญาติโยมนะ มีจิตศรัทธา ใผได้โจคได้ชัยตี้ไหนมาก็เอามาหื้อมาฮอมกั๋น หลวงพ่อก็ตั้งต้นไว้ 10,000 บาท คุณสายใจ หาญตระกูล คุณมนพ สุทธเสนา 10,000 บาท แล้วก็มีแม่อุ๊ยแก้ว แม่อุ๊ยแก้ว ปุ้นบ้านห้างต่ำ 200 บาท แม่จัน กันทิยะ บ้านแม่คะ 200 บาท แต่ว่านี่ก็แม่แก้วลูนมาหื้อมาฮอมแหม 1,000 บาท พร้อมด้วยลูกหลานแหม 500 บาท โมทนาสาธุเน่อญาติโยม เอาละ วันนี้รายก๋านธรรมะประทีปส่องตาง ก็ญาติโยมอยู่บ้านอยู่จอง ทางสถานีก็จะเปิดซอหื้อฟังนะ เปิดซอหื้อฟัง ฟังเสียงปี่เสียงซอ เอาเปิดตี้ในบ้านในจองหั้นละ เป๋นซอตี้สุภาพ บ่ใจ้ซอกระโฮกกระฮากไหนนะ ซอประวัติต่างๆ วันนี้รายก๋านธรรมะประทีปส่องตางได้มาปะมาปบญาติโยม ต้องขออำลาพาจากญาติโยมไปก่อน รายก๋านธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร และเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสียสละของบรรพบุรุษไทย ประเทศไทยรวมด้วยเชื้อชาติเชื้อไทย เป็นประชารัฐ ผ้าไทยของไทยทุกส่วน อยู่ดำรงคงไว้ได้ทั้งมวล ด้วยไทยล้วนหมายรักสามัคคี ไทยนี้รักสงบ แต่ถึงรบไม่คลาด เอกราชจะไม่ให้ใครคุกคี สถานีวิทยุ